না, আমার ফার্স্ট গাড়ি, বুঝছো না নি? আমি নয়া, মানে আমার লুয়া। আর ই গাড়ি, আর বর্তমানে এখন আমারে সাবদি সমঝাই দিতরা, আর খুব ভালা লাগছে, বুঝছো না নি? শোরুমো এখান বাইক লুয়াত, বুঝছো নি? তে বাইক এখান কার বাইক লুয়াত বা কিতার লাগি লুয়াত, কিলা বাইক লুয়াত, বুঝছো নি? আমি আপনাইনতরে সবিশেষ জানাইবার লাগি চেষ্টা করমু। আর যারার বাইক লওয়াত উৎসাহী, এরার লাগি মানে আমি আজকুর ই ভিডিওটা বানাইছি। আর আমি নিজে গৌরব অনুভব করিয়ার যেন আমি এখান বাইক আজকে নিয়ার। আর ই বাইক এখান মানে আমার বাপর চয়েজর গাড়িখান লইয়ার। আর আশা করি সারার ভিডিওগু ভালা লাগবো। আর আমি সারারে দেখাইবার লাগি চেষ্টা করমু আজকুর যে ভিডিও, অউ যে শোরুমো আইছি। আর ই শোরুমো আইয়া আমি মানে ইনোর যারা ফাইন্যান্সিয়াল মানুষ আছইন, তারার লগে মাতিছি। আর ফাইন্যান্সে বার করার গাড়িখান। আর অউ দেখো ভাই, ইতা গাড়ি দেখার বাদে হুশ যায়, বুঝছো নি? অউ দেখরায় নি। আর ইখান যে শোরুমো আইছি, ইখান অইছে ডবকা হাইওয়ের লগে, বুঝছো না নি? ওটার লাগি আমি আমার বাইক কুনখান মানে ওখান দেখাইবার লাগি চেষ্টা করি। আও। বর্তমানে গাইজ, হুন্ডা শোরুমো আইয়া হামাইয়ার, বুঝছো না নি? আর হুন্ডা শাইন গাড়ি আমরার লাগে, বুঝছো নি? আর অউ এখান গাড়ি দেখিয়ার, বাহ, একদম জাকাস গাড়ি, বুঝছো নি? আর তো এখন দেখিয়ার মালিকও নাই সিনোর, বুঝছো না নি? শোরুমর মানুষ নাই দেখিয়ার, কিতা করতাম, গাড়ি ওখান চালাই লিতাম নি এক চক্কর? চালাই লিতাম না কিতা? তাক, এখন বর্তমানে আমরা গাড়ি কুনখান লইতাম, ওখান দেখি, বুঝছো না নি গাইজ? তে গাড়ি তো আমরার লাগে কুনখান জানো নি? গাড়ি লাগে আমরার অউ ওখান, অউ গাড়ি ওখান, বুঝছো না নি? তে অউ ই গাড়িখানর নাম অইছে গিয়া Honda shine, Honda shine, বুঝছো না নি? অউ দেখতে পাররা আপনাইনতে। আর অউ গাড়ি ওখান আমার লাগে, নাইলে ওখান লাগে, অউ দোকানর মাঝে এখান। কিন্তু গাড়ি তো আমার চয়েজর অইছে গিয়া গাড়ি ওখান, কিন্তু দেখি কিতা অয়, তারার লগে মাত কথা মাতিয়া বা এই জিনিসগুরে মানে সেটেল করা লাগবো তো, মানে গাড়িখান তারা দিতে পারবা নি বা না দিতে পারবা নি, কত টাকা ডাউন পেমেন্ট অইবো, ডাউন পেমেন্ট কত টাকা দিতে লাগবো বা তারার ইয়ে কত করতে লাগবো, ইখান তো জানা লাগবো। ওটার লাগি আশা করি সারারে ভিডিওগু দেখাইমু। আর গাড়ি যদি লইয়া যাই, আর লইয়া যাইতে, লইয়া যাই কিতা মানে আজকে গাড়ি লইয়া যাইতেউ লাগবো, বুঝছো না? গাড়ি এখান একদম প্রয়োজন অই গেছে। ওটার লাগি আপনাইনতরে সারারে আমি কইয়ার যেন গাড়িখান আমার ঠিক না অঠিক বা সুন্দর লাগছে নি, সারায় জানাইবা কমেন্টো। আশা করি এখন বর্তমানে আমি আপনাইনতরে অউ গাড়ি ওখান দেখাইয়ার, আপনাইনতে গাড়ি ওখান দেখউক্কা, ভালা করি সুন্দর করি দেখউক্কা। ইখানর নাম অইছে গিয়া Honda shine SP 125, বুঝছো না নি? তে ই গাড়ির মাইলেজ কমসে কম, কমসে কম মানে 55-60 ই গাড়ির মাইলেজ। আর ই গাড়ির দাম অইছে গিয়া, ফাইন্যান্সে অইছে গিয়া পড়ে 1,40,000 টেকা, বুঝছইন নি? তে আমি বর্তমানে এখন ডাউন পেমেন্ট 30,000 টেকা দিমু, দেওয়ার পরে কত টেকা বাকি রয়, মানে মাসর কিস্তি আইবো গিয়া 3,063 রুপিস, 3,063 রুপিস মান্থলি কিস্তি আইবো, আর 3 বছর লাগি ই কিস্তিগু, বুঝছইন না নি? আর ই গাড়িখান আমি আবার আপনাইনতরে দেখাইয়ার, অউ দেখউক্কা দুই তিন কালারর গাড়ি আছে, কিন্তু আমার গাড়ি পছন্দ লাগছে ব্লু আর লাল কালারর যেখান গাড়ি, ওখান আমার পছন্দ লাগছে। তেউ আমার পছন্দ লাগছে গাড়ি ওখান। আর আপনাইনতরে আমি দেখাইবার লাগি চেষ্টা করিয়ার যেন আপনাইনতে অউ দেখউক্কা যেন ই শোরুমো অত সুন্দর গাড়ি আর অত ভালা লাগছে। আর আমার পছন্দর গাড়িখান হুন্ডা শাইন, যেখান আমি ব্লু আর রেড কালারর যেখান গাড়ি লইছি, বুঝছইন নি? তে আপনাইনতর ই গাড়িটা কিলা লাগছে, আপনাইনতে কউক্কা আর জানাউক্কা আমারে যেন ই গাড়িখান কিলা লাগলো, মজা লাগছে নি আপনাইনতর দেখিয়া বা জিও মজা লাগছে নি, বুঝছইন না নি? ওটার লাগি আশা করি সারার ভিডিও ভালা লাগবো। লইলাইছি চাবি সমঝাইমু, চাবি সমঝাইয়া দিবা। আর বর্তমানে গাড়িত গিয়া উঠিমু। আর হেমলেট ওগু লইছি কিলা, হেমলেট ওগু দেখো চাই, হেমলেট ওগু তাইন কইতরা মানে তান 1500 টেকা লাগে, কিন্তু আমি 1500 টেকা দিয়ার না। আমার কথা অইলো থুড়া কম করি, কম করলে তে বুঝাই দিলে মানে আমার আর কি ভালা অইবো। ওটার লাগি এখন বর্তমানে কইতরা তাইন আরো 100 টেকা কম দিলাইতাম, আমি 1400 টেকার মাঝে হেমলেট ওগু লইমু। আর হেমলেট ওগু কিলা লাগছে আপনাইন্তে সারায় জানাইও, হেমলেট ওগু বাদ লাগছে না ভালা লাগছে। আর এখন বর্তমানে আমারে চাবি উবি দিয়া তারা গাড়ি সমঝাইবা, বুঝছো নি? তে এখন গাড়ি সমঝাইবার লাগি যাই চলো, আর গাড়ি ওখান দেখি এখন গিয়া কিলা লাগে, মানে মনো খুব মজা লাগের আইজকু এখন বর্তমানে হেমলেট উমলেট লইয়া একদম, বুঝছো নি? হেমলেট ওগু খাস করি হেমলেটও ভালা লাগছে, আর আমার গাড়িও পছন্দ লাগছে। আর এখন চলো আমরা দেখি গাড়ি ওখানোর কিলা কিতা হালত, মানে SP 25 যেখান গাড়ি আমি লইছি বর্তমানে, বুঝছো না নি? ইখানোর চাবি এখন বর্তমানে স্বত্বাধিকারী আমারে সমঝাইয়া দিবা। আর চলো মানে এখন গিয়া দেখি, গাড়ি স্টার্ট দেই, চাবি ওগু সমঝি, সমঝার পরে কিলা লাগে। আর আমি আপনাইন্তরে দেখাইবার লাগি তার পুরা চেষ্টা করমু একদম first to last. আর গাড়ি অউ থুয়া আপনাইন্তে দেখতে পাররা বর্তমানে, অউ ওখান গাড়ি, বুঝছইন না নি? ওখান না নি কুনু? ওই গাড়ি একদম ধইয়া অইয়া পুরা গাড়ি রেডি করি থুয়া অইছে। এখন বর্তমানে খালি চাবি দিতা, অউ লম্বা চাবি ওগু আনো কার, অউ গাড়ি যে গাড়ি যেন এখন বর্তমানে গাড়ি লইছি, আমার ফার্স্ট গাড়ি, বুঝছো না নি? আমি নয়া মানে আমার লুয়া। আর ই গাড়িখান আপনাইন্তে দেখতে পাররা, আর গাড়িখান কিলা লাগছে আপনাইন্তর, সুন্দর লাগছে নি? ভাই, তোরা ভাই আও চাই। গাড়িখান কিলা লাগছে আপনাইন্তর, সুন্দর লাগছে নি? আপনাইন্তে কইবা। আর হেমলেট লইয়া আইজকু এখন বর্তমানে দোকানর স্বত্বাধিকারী আইতরা, দোকানর স্বত্বাধিকারী আইতরা মানে বড় চাবি লইয়া এখন, বুঝছো না নি? স্বাগত করাত। স্বাগত বলে তো চাবিটা লই, লইয়া আমরা গাড়ি স্টার্ট দিমু, স্টার্ট দিলে কিলা অয় না অয় দেখা যাইবো। চলো, আও ভাই।